హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు వర్క్షాప్ తెలుగు. మన ఛానల్కి కొత్తగా వచ్చినారంటే మన ఛానల్ సబ్స్క్రైబ్ చేయండి మర్చిపోకుండా. పక్కన ఉన్న బెల్ ఐకాన్ క్లిక్ చేయండి, అప్పుడే మనం వేసే వీడియోస్ అన్ని నోటిఫికేషన్గా వస్తుంది. ఫ్రెండ్స్ మనం ఇప్పుడు చూసేది వచ్చి వర్ల్పూల్ 200 లీటర్ లేటెస్ట్ మోడల్. దీని ప్రాబ్లం ఏమంటే ఒక 30-35% దాకా ఐస్ కడుతుంది. అంటే పైన బాగా వచ్చినది సైడ్, అది కూడా ఒక సైడే. కింద గిన్నె ఉన్న ప్లేస్ వరకు గిన్నె పట్టేస్తుంది అంతవరకే, కానీ ఫుల్గా అయితే ఐస్ రాలేదు. కంప్రెసర్ అయితే బాగా రన్ అవుతుంది, కంటిన్యూ ఏమో మందులు ఏమో ఆగేటట్లేదు. ఆ ఐస్ కూడా బాగా హెల్తీగానే కట్టున్నది, కానీ ఆ సింటమ్ లెక్క ఏమంటే గ్యాస్ అయితే తక్కువ ఉన్నట్టే లెక్క. ఒకవేళ ఐస్ వచ్చి రాయిలాగా కట్టేసి ఉంటే, అంటే కంటిన్యూగా రన్నింగ్లో ఉండి ఆ ఐస్ ఆడ వరకు రాయిలాగా కట్టిందంటే ఆ సింటమ్ వేరు అనమాట. ఇది కట్టుండేది అయితే హెల్త్గా కట్టుండేది. ప్రాబ్లం ఏమంటే ఇన్నర్ కండెన్సర్లో లీక్ ఉంటుంది అనేసి 90% మన డౌట్. బయట అయితే ఎక్కడ లీక్ లేదనమాట. అందువల్ల ఇన్నర్ పైపు, ఇది వచ్చి స్టార్టింగ్ పైప్, అది లోపల బాడీ లోపల పోయేసి మన బాడీ అంటే ఫ్రంట్ వరకు వస్తుంది. ఒక సైడ్ అట్లా చుట్టుకునేసి రిటర్న్ ఈ పక్కకి వస్తుంది అనమాట, యువతల పక్క రిలేల్ సైడ్. దాన్ని కట్ చేస్తే మనకు గ్యాస్ అయితే ఒక 20%, 30% అన్నట్టు ఒకరో ఉండింది. కానీ అది ఉండడం కూడా మంచిదే, అంటే పెద్ద లీకేజ్ లేదు అనమాట, లైట్గా లీకేజ్ ఉంది. అది మనం ఇన్నర్ డమ్మీ చేసి ఉన్న కండెన్సర్ మొత్తం మనం అవుటర్ వేసేస్తే సొల్యూషన్ అయితే సరిపోతుంది. కాపర్ పైప్ కాడ మనం కట్ చేసుకోవాలా. ఒకవేళ క్లిబ్ పైన కట్ చేసి మనం వెల్డింగ్ చేసి ఆ క్లిబ్ కాడ రేపు లీక్లో వచ్చేస్తుంది. వీలైన వరకు జాయింట్లన్నీ స్కిప్ చేయాలన్నమాట, తగ్గించేదానికే చూడాలా. జాయింట్ పెరిగేకుంది మైల్డ్ లీకేజ్ అయినా వస్తూ ఉంటుంది అనమాట లెక్క. ఇది వచ్చి మనకు లోపల పోయి రిటర్న్ వచ్చి ఇక్కడి నుంచి పైన కండెన్సర్కి పోయేసి మనకు ఫిల్టర్కి పోతుంది అనమాట. మనకి ఇప్పుడు ఈ రిటర్న్ వచ్చి లోపలికి పోయే ఫస్ట్ పైపు ఈ పక్కకి తీసుకొని వచ్చి ఈ స్టార్టింగ్ డిశ్చార్జ్ పైపు, ఈ పైకి పోయే ఆ పైపు మధ్యలో ఒక కాపర్ పైప్ పెట్టేసి మనం జాయింట్ చేసి ఈ స్టెయినర్ వరకు మనం కొత్తది వేసేసి వ్యాక్యూమ్ పెట్టేసి గ్యాస్ ఛార్జింగ్ అయితే చేయబోతున్నాము. 600A గ్యాస్. ಇದನ್ನು ಕಟ್ಟಿಂಗ್ ಆಯ್ತು.
దీనికి వ్యాక్యూమ్ అయితే ఒక 10 నిమిషాలు కంపల్సరీ పెట్టాలా. పెడితే మనకు రిజల్ట్ అనేది 100% అన్నట్టు వస్తుంది. లేదు మనం వ్యాక్యూమ్ పెట్టకుండా అట్టే గ్యాస్ ఎక్కిస్తున్నాం అనుకుంటే ఇంతకుముందు మనకు ఆడ పైన వరకు ఒక్కరవ ఐస్ కట్టినట్టు ఆ ఒక్కరవే కడుతుంది. మనకు మీటర్లో ఏమో 0 PS చూపిస్తుంది, పైకి కూడా 1-2 చూపిస్తుంది. కానీ మనకైతే రిజల్ట్ అయితే అంతే వస్తుంది. ఫిల్టర్ దాకా హీట్ వచ్చేస్తుంది, కూలింగ్ అయితే రాదు, లోపల ఎక్కువ వేపర్ సరిపోతుంది అనమాట. అందువల్ల వ్యాక్యూమ్ పెట్టేసి గ్యాస్ ఛార్జింగ్ అనేది చేయాలా. ఎక్కించు, బాగా ఎక్కించు. క్లోజ్. వస్తుంది. చల్ చల్ చల్. ఇంతకుముందు చూసినట్టు మనకు ఒక సైడ్ వరకు ఒక్కరో వరకు ఐస్ కాకుండా ఫ్రంట్ ఈ పైపు వరకు వచ్చినది, అంటే సైడ్ ఒకరో ఎక్కి రిటర్న్ వచ్చే వరకు వచ్చేసిందంటే మనకు వర్క్ అయితే కంప్లీట్. సైడ్ కూడా వచ్చినది మనకు ఐస్. సో షీట్ మొత్తం ఐస్ వచ్చేసింది, వర్క్ అయితే కంప్లీట్. ఈ వీడియో నచ్చిందంటే లైక్ చేయండి ఫ్రెండ్స్. మర్చిపోకుండా మన ఛానల్ సబ్స్క్రైబ్